విశ్వనాథ్ అండ్ సన్స్ మూవీ రివ్యూ. మూవీ ఎలా ఉందన్న విషయానికి వచ్చేస్తే బాగుందన్నా, నిజం బాగుంది. ఒక్క ముక్కలో చెప్పాలంటే నాకు మూవీ నచ్చింది మామ. ఇట్స్ అ క్లీన్ అండ్ గుడ్ ఫ్యామిలీ ఎంటర్టైన్మెంట్ మూవీ. ఫస్ట్ హాఫ్ లో వచ్చే కామెడీ, ఫ్యామిలీ సీన్స్ అండ్ సూర్య గారి యాక్షన్ చాలా బాగా వర్కౌట్ అయింది. అండ్ మమితా బైజు మూవీలో ఎంటర్ అయినప్పటి నుండి మూవీ ఇంకా చాలా ఫన్నీగా వెళ్తూ ఉంటుంది. థరోలీ ఫస్ట్ హాఫ్ అయితే చాలా డీసెంట్గా ఉంటుంది. కమింగ్ టు ద సెకండ్ హాఫ్, స్టార్టింగ్ చాలా బాగా స్టార్ట్ అయినా అండ్ మధ్యలో వచ్చే కొన్ని ఫ్యామిలీ సెంటిమెంట్ సీన్స్ పెద్దగా వర్కౌట్ అవ్వలేదు. స్టార్టింగ్ నుండి వచ్చిన మూవీ సెకండ్ హాఫ్లో ఫ్లోని కట్ చేసినట్టు ఫీలింగ్ కలిగింది. అండ్ మూవీని ఎండ్ చేసిన విధానం అయితే చాలా బాగుంది. కమింగ్ టు ద పాజిటివ్స్, ఫస్ట్లీ మమిత, షీ క్యారీడ్ ద ఫిల్మ్ అండ్ ఆఫ్ కోర్స్ సూర్య గారు అండ్ రాధిక గారు. దెన్ సాంగ్స్ చాలా బాగుంది అండ్ ఫస్ట్ హాఫ్లో వచ్చే కామెడీ చాలా బాగా వర్కౌట్ అయింది. కమింగ్ టు ద నెగటివ్స్, సెకండ్ హాఫ్లో కొంచెం ల్యాగ్ అయితే ఉంటుంది అండ్ ఎమోషనల్ సీన్స్ అంతగా వర్కౌట్ అవ్వలేదు. ఓవరాల్గా చెప్పాలంటే ఇట్స్ అ ఫీల్ గుడ్ ఫ్యామిలీ ఎంటర్టైనర్ మూవీ అండ్ డెఫినెట్లీ వన్ టైమ్ వర్త్ వాచబుల్ ఇన్ థియేటర్స్.